ย้ำ ให้เบิ่งความคิดเจ้าของ ให้เบิ่งตัวเองนะ ยิ่งเฮาสงบ ยิ่งเฮานิ่งเท่าไหร่ เฮาสิพบทุกสรรพสิ่งที่เคลื่อนไหวตลอดนะ นิ่งเท่าไหร่ สงบเพียงเท่าไหร่ นั่นแหละ ความจริงสิปรากฏออกมาหลายอย่าง บ่ว่าเรื่องพฤติกรรมของบุคคล และหลายๆ อย่าง แม้กระทั่งความคิดของเจ้าของเอง ที่เขาไปยึดติด ยึดมั่นถือมั่นกับไผ จั่งว่าพยายามทำความสงบนิ่ง แล้วความจริงจะปรากฏ ทั้งสงบเท่าใดเฮาทั้งเห็นหลายอันหลายอย่างที่มันเคลื่อนไหว ถ้าจะเปรียบอย่างหนึ่งเหมือนเฮายืนอยู่ที่ตลิ่งฝั่งห้วยหรือลำน้ำที่มันไหลเชี่ยวนั่นเอง เฮายืนสงบนิ่ง เฮาจะเห็นเศษไม้ ท่อนไม้ หญ้า สายน้ำ ปลา ต่างๆ เคลื่อนไหว ไหลไปตามน้ำ แต่ว่าเฮาสิไหลไปตามมันบ่ เฮาสิจับมันไว้บ่ หรือเฮาสิยึดมันไว้บ่ หรือเฮาสิกระโดดลงไปในน้ำ เพื่อคว้าเอาสิ่งที่ไหลไปตามน้ำ อนิจจังคือความไหลไป อนัตตาคือความต้องเป็นเช่นนั้นอย่างเดียว ทุกสิ่งทุกอย่างย่อมเคลื่อนไหวเข้าสู่ความเป็นอนิจจังอนัตตาทั้งนั้น ผู้ใดยึดผู้นั้นทุกข์ และจึงบอกว่าให้อยู่กับตัวเองให้มาก อยู่กับลมหายใจตัวเอง อยู่กับความรู้สึกในตัวเอง แล้วเฮาสิเห็นความจริง ก็คือความคิดของเฮาเอง มันค่อยไปให้ความสำคัญกับสิ่งอื่น บุคคลนั้น สิ่งของนั้น เรื่องราวนั้นๆ ดินฟ้าอากาศ ถ้าเฮานิ่งอยู่เฉพาะลม หรืออยู่เฉพาะความรู้สึกในกาย นิ่มนวลหน้าผาก ความรู้สึกที่ปีติปราโมทย์ในระหว่างท่ามกลางอก หรือบนหัว เฮาจะเห็นทุกสรรพสิ่งเคลื่อนไป แต่ว่าเฮาบ่ได้เคลื่อนไป บ่ได้เคลื่อนไหวตามสิ่งที่ปรากฏ นั่นแหละ พระเฮาเป็นหลักนะ พระเฮานี่ ถ้าสิเรื่องการสืบธรรมคำสอนพระพุทธเจ้า พระเป็นหลัก ถ้าบ่มีพระเป็นหลัก แม่นคนสิเก่งปานใดก็ซ่าง บ่อาจสามารถที่สินำพาพุทธศาสนาผ่านไปได้ บ่มีทาง มันบ่มีความน่าเชื่อถือ แต่ว่าพระเฮาทำตัวเป็นตัวอย่างเด้ นิ่ง สงบ แล้วเฮาสิเห็นหลายๆ อย่างดอก แล้วสุดท้ายเฮาสิรู้ดอกว่า ไม่มีใครนำพาเราให้พ้นจากทุกข์ได้ นอกจากตัวเราเอง พระเฮานี่ให้เป็นหลัก อย่าไหว อย่าติง อย่าไหลไปตามชาวบ้าน อย่าไหลไปตามคนนะ เพราะคนนี่จั่งใดก็แปลว่าวุ่นวายอยู่แล้ว สุดท้ายความวุ่นวายของคนก็แสดงขึ้นมาเอง คนคือคนที่ยกตนเป็นคนสำคัญนะ พวกนี้สิยกตัวเองเป็นคนสำคัญนะ ก็ให้เขาซ้ำคนสำคัญนั่นแหละ ยกไปไหนก็ยกไปเกิด ยกไปตายเหมือนเดิม จั่งว่าเฮาเน้นย้ำหมู่พระเฮาเด้อ พระเฮาพยายามทรงฌานเจริญฌานอยู่ในตัวเอง อยู่กับลม ไผสิเคารพนับถือบ่เคารพนับถือก็ตาม นั่นบ่ได้แม่นจุดหมาย จุดหมายของเฮาคือ ทิ้งความคิด ทิ้งความเห็น ทิ้งความรู้สึกต่างๆ ในความพอใจกับไม่พอใจ ในบุคคล ในสัตว์ ในสิ่งของ พระเฮาให้เป็นหลักไว้นะ ไผสิเป็นแบบใด อย่าไหลไปตามเขา นิ่ง แล้วความจริงจะปรากฏ พระเฮาอยู่นี่เน้นย้ำพระ จั่งใดก็ซ่างในพุทธศาสนานี่ ถ้าบ่มีพระผู้สืบทอดศาสนา เป็นไปบ่ได้นะ ที่มันสิเจริญได้ เฮาเบิ่งตัวอย่างโลด จับหลักให้มัน พระพุทธเจ้าเพียงลำพังพระองค์เองผู้เดียวเท่านั้น สามารถนำพาพุทธศาสนาเจริญรุ่งเรืองขึ้นมาได้ นำพาหมู่สรรพสัตว์ จนเท่าปัจจุบันขณะนี้ บ่แม่นคนนำพา คนบ่ได้นำพา คนมีแต่วุ่นวาย คนมีแต่อยากได้ดังใจ คนเห็นแก่ตัว แต่ว่าพระเฮาฆ่าตัวเองเพื่อผู้อื่น เข้าใจบ่ล่ะ ฆ่าความเห็นแก่ตัวนั่นแหละ ความคิดเห็นอันใด ต่างๆ ที่มันเข้าไปยึดมั่นถือ ที่ก่อเกิดอารมณ์ความรู้สึกที่พอใจและไม่พอใจ นั่นแหละความเกิด พอใจกับบ่พอใจนั่นคือความเกิด พระเฮาต้องสละออกให้ได้ ถ้าพระบ่เสียสละแล้วก็บ่มีผู้ใดเสียสละ บ่มีทาง เพราะคนมันเฮ็ดเพื่อผลประโยชน์ของตัวเอง บ่ถูกใจมันก็กระแนะกระแหน บ่ถูกใจมันก็เว้าทิ่มแทง บ่ถูกใจมันก็หาวิธีทำลายตัวมันเอง บ่ได้แม่นทำลายพระ พระบ่มีวันทำลายตัวเอง พระเป็นผู้สละออก นั่นแหละ นิ่งให้ดีที่สุดนะ จั่งว่าพุทธศาสนาก็อาศัยบุคคลนี่แหละ เรียกว่าอาศัยบุคลากร จั่งว่าพระเฮาให้นิ่ง ไผสิเว้าแนวใดก็นิ่ง เรียกว่าจั่งซั้น พระจั่งใดก็เป็นหลักอยู่แล้ว ถ้าบ่มีพระก็บ่มีอิหยังเกิดขึ้นได้ ในอุบาสกอุบาสิกาสิบ่มีคำว่าจั่งซี้เลย จั่งว่าพระเฮาให้มั่นคง พระวินัยที่เฮาศึกษาเล่าเรียนมานี่สิเป็นเครื่องรักษาความประพฤติของพวกเฮาเองในการอยู่ร่วมกัน พระสิมีร้อยพันหมื่นแสนล้าน เหมือนบ่มีความวุ่นวาย จักว่าล่ะ บ่มีความกังวลต่อกัน เกิดหยังขึ้น ระลึกถึงพระวินัย เพราะพระวินัยเป็นเครื่องประสานสมานมิตร เป็นเครื่องเพื่อให้เกิดอยู่นำกันโดยสงบ ปราศจากความวุ่นวายและกังวลโดยภายนอก สงบ ปราศจากความวุ่นวาย กังวลโดยภายใน คือความคิดปรุงแต่งในความอยากเห็นแก่ตัว ส่วนคนผุดขึ้นในความเห็นแก่ตัวมาก เรียกว่าพระเฮาเป็นหลัก ยืนยันเอาไว้ เฮาบ่ได้อยู่แค่นี้นะ เฮายังมีอีกที่จะพุ่งไปข้างหน้า จั่งซั้นแหละ แต่ว่าขอให้พระเป็นหลักไว้ ถ้าพระบ่เสียสละแล้วจักไผแล้วสิเสีย คนมันสิเอาหยังมาเสีย แค่เฮ็ดกับผลประโยชน์ของตนเองเท่านั้น นั่นแหละ จั่งว่านิ่งเอาไว้ จั่งซั้น ให้เป็นหลัก ให้มันเป็นผู้นำพา ให้มันเป็นคือคำว่าพึ่งพา หรือนำพา นำพาก็คือนำตัวเองให้เห็นตามความจริงแล้ว พึ่งพาก็หมายถึงผู้อื่นพึ่งได้ โดยที่เฮาบ่หวังผลประโยชน์ใดๆ จากไผใดๆ ทั้งสิ้นนะ นั่นแหละ พระเฮาจึงเป็นหลัก ถ้าบ่มีพระก็สืบศาสนาบ่ได้ พระพุทธเจ้าเป็นผู้บวชก่อนหมู่ พุทธเจ้าเป็นผู้ใส่ผ้ากาสายะก่อนหมู่ พุทธเจ้าเป็นผู้นำความจริงออกมาแสดง พวกเฮาเป็นผู้เห็นตาม รู้ตาม ก็จั่งมีฆราวาสทั้งหลายติดตามเองดอก แล้วคิดเบิ่งว่าคนดีเพียงคนเดียวคือพระพุทธเจ้า เป็นเอกะ เป็นหนึ่ง บ่มีสอง เอกะนามะเก่ง นำความจริงออกมาแสดงออกมาได้ ที่พระองค์แสดงแล้วก็บ่มีผลประโยชน์รายได้หยังกับพระองค์เอง ผลประโยชน์รายได้ ผลประโยชน์ต่างๆ ในการสละความยึดมั่นถือมั่นออก เป็นของคนผู้ที่กระทำตามหรือไม่กระทำตาม ขึ้นอยู่กับบุคคลผู้กระทำตาม ถ้าสละความเห็นแก่ตัวออกได้ บุคคลผู้ไม่กระทำตามบ่ได้มีผลหยังเพิ่น หรือกระทำตามก็ยังไม่มีผลอะไรกับเรา จักบ่ล่ะ กระทำตามก็มีผลกับเพิ่น ไม่กระทำตามก็มีผลกับเพิ่น นั่นแหละ อักขาตาโร ตถาคโต เราตถาคตนี่ก็เป็นแต่เพียงผู้บอกทาง เฮาก็นำคำสอนของเพิ่นนั่นเองเด้ มาบอกต่อ นั่นแหละ ไผสิทำตามหรือบ่ทำตาม บ่มีผลหยังกับเฮา นั่นแหละ เจ้าบรรลุอรหันต์ไปก็บ่มีผลหยังกับเฮา หรือเจ้าลงนรกไปก็บ่มีผลหยังกับเฮา ทุกสิ่งทุกอย่างอยู่ที่ตัวเองกำหนดนะ รักษาความคิดเจ้าของนะ รักษาให้อยู่ในกาย อยู่ในลมหายใจ ให้อยู่ในอุณาโลม ให้อยู่ในความรู้สึกบนหัว ให้รู้ความรู้สึกท่ามกลาง รู้ปุ๊บในวางกลางอก ก็ให้รู้ตรงนั้น ผู้ใดมันตึ๊บขึ้นมาบนกลางอกก็อยู่กับกลางอก ไผมันขึ้นบนกลางหัวก็อยู่กลางหัว ไผมันขึ้นอยู่กลางหน้าผากก็อยู่กลางหน้าผาก ผู้ใดมันอยู่ชินกับลมแล้วก็อยู่กับลม นั่นแหละ ความนิ่งนั่นแหละ ที่เฮ็ดให้เฮาเห็นความจริงหลายอันหลายอย่างนะ แต่ว่าหลายอย่างบ่ต้องไหลไปนำมัน ปล่อยมันไหลไปตามมัน โลกย่อมเป็นเช่นนั้น เวียนว่ายตายเกิดตามความเห็นแก่ตัว ส่วนผู้ที่อยู่เหนือโลกทะลุออกได้เลย เรียกว่าเฮาทวนกระแส อย่าไหลตามกระแส จั่งซั้นแหละ เรียกว่าพระเฮาเป็นผู้นำทางจิตวิญญาณ แต่ว่านำจิตวิญญาณตัวเองให้พ้นออกเสียก่อน จากความยึดมั่นถือมั่นในความเห็นแก่ตัว คนแปลว่าวุ่น คนแปลว่าเรื่องมาก คน คณะนี่แปลว่าสองขึ้นไป ถ้ามีสองขึ้นไปแล้ว มีเรื่องแน่นอน นี่แหละ คณะนี่แปลว่าสอง คือคน คนแปลว่าวุ่นบ่ล่ะ นั่นแหละ ถ้าหนึ่งบ่วุ่นเด้ นั่นแหละ จั่งว่าพระจึงเป็นหลักให้ได้นะ ผู้ที่สืบ มันต้องเสียสละอย่างยิ่ง สำหรับพระเฮาเด้ เสียสละ สละความคิด สละความเห็นแก่ตัว จนว่าบ่มีตัว สุญญะ สุญญตา สุญญะมาจากคำว่าสัญญา สุญญตา ตามาจากคำว่าอัตตาตัวตน อัตตาตัวตนคือคนที่เห็นแก่ตัว แต่เมื่อเรารู้ความจริง ว่าสิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดมั่นถือมั่น แม้กระทั่งตัวเอง ร่างกายตัวเองก็ไม่อาจสามารถจีรังยั่งยืนได้ เห็นความเป็นสุญญตาในตนเอง ขาดจากความยึดมั่นถือมั่นในความเห็นแก่ตัวนั่นเอง นั่นแหละ เมื่อสุญญตาก็เข้าสู่สุญญตาวิโมกข์ อยู่กับความว่าง ความว่างบ่ได้แปลว่าไม่มี มีทุกสิ่งทุกอย่าง แต่ไม่ได้เข้าไปถือเอาในสักสิ่งสักอย่างในความว่างอันนั้น นั่นแหละ เห็นว่าพระเฮาต้องเป็นหลักให้ได้ คนเป็นหลักบ่ได้เด้ คนแปลว่าวุ่น เห็นแก่ตัว เอาแต่ใจ นั่นเฮาบ่ต้องไปสนใจมัน คนพวกนั้น เอาตัวเองให้รอด เอาตัวเองให้พ้น จั่งว่าความนิ่งจะทำให้เรารู้ความจริงทุกอย่าง เอา พอ